อ๊ะอาย และน้องคอปเตอร์ ร่วมแฮงร่วมใจกันขึ้นคอนเสิร์ต เฮ็ดให้ยอดบริจาคเกือบทะลุเป้า กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับการบริจาค การทำความดี การสร้างความดีของบรรดาศิลปินตัวน้อย เป็นต้นแม่นน้องคอปเตอร์ และก็น้องอ๊ะอายของเสียงวิหกนั่นเอง ในมื้อก่อนที่ผ่านมานี่ ท่านผู้ชมทั้งสองคนก็ได้ไปขึ้นคอนเสิร์ตของรถแห่วงเสียงวิหก นำหน้าพาทางโดยนก พงศกร และก็ย่านุ เพื่อจะเปิดรับบริจาคไปซื้ออุปกรณ์การแพทย์ให้รถกู้ภัยนั่นเองเนาะท่านผู้ชมเนาะ ทักทายสบายดีช่วงสายๆ บ่ายๆ อากาศกะฮ้อนกะแฮงพอสมควรมื้อนี้เนาะ หลังจากที่มันเยือกมันเย็นมาได้สองมื้อแล้ว มื้อนี้ก็กลับคืนมาเป็นปกติ อากาศฮ้อน แต่สิ่งที่มันมาพร้อมกับอากาศฮ้อน มันมักจะมีเรื่องไฟหมอกไฟไหม้ ท่านผู้ชมต้องระมัดระวังตัวเอาแน่เนาะ เพราะว่าทางประเทศลาวนี่เอากันทุกมื้อ เอากันแบบบ่หยุดบ่หย่อนเลยเนาะ มื้อนี้ก็เป็นวันที่ 30 เป็นมื้อสุดท้ายของเดือนและก็หวังว่าทุกคนจะเห็นเงินน้ำเงินเดือนออกกันแล้วหรือยัง บางคนออกแล้วหมดแล้วว่าซั่นเด้ บางคนก็ต้องมีภาระการใช้จ่าย บางคนก็อดหอมรอมริบ แล้วแต่อันน่ะ แต่ละคนมันก็แตกต่างกันเนาะท่านผู้ชมเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮา หนึ่งวันที่ผ่านมาหลังจากที่มีการไลฟ์สด จัดมินิคอนเสิร์ตการกุศลเนาะ นำหน้าพาทางโดยบอสนุ บอสนก แล้วก็น้องอ๊ะอาย แล้วก็น้องคอปเตอร์ พร้อมด้วยทีมงานเสียงวิหกจำนวนหนึ่ง บ่ได้เอาค่าโต บ่ได้เอาค่าโต ได้เฮ็ดเพื่อสังคมอีหลี เฮ็ดเพื่อจะไปซื้ออุปกรณ์ทางด้านให้รถกู้ภัย ท่านผู้ชมเอ้ย เดี๋ยวจะมาอ่านรายละเอียดหลังจากที่รวบรวมมาลัย รวบรวมเงินทำบุญจากพ่อๆ แม่ FC น้องคอปเตอร์และน้องอ๊ะอายนะ รวมทั้งหมดแล้ว โอ้ย ก็เกือบแตก ท่านผู้ชม เป้าหมายของเขาคือ 100,000 คือ 200,000 กว่าบาท แต่เกือบทะลุ ยังเหลืออีกนิดเดียว ท่านผู้ชมเอ้ย ยอดล่าสุด การโอน การฮับโอนร่วมทำบุญ เพื่อจัดซื้ออุปกรณ์ทางการแพทย์ ปฐมพยาบาลเบื้องต้นให้กับรถกู้ภัยอำเภอกู่แก้ว ครับ ว่าซั่นเด้ ขอให้ทุกท่านที่ร่วมในครั้งนี้ ขอให้รวยๆ มั่งมีสุขภาพแข็งแรงตลอดไป ขออนุโมทนา ยอดส่ำใดพวกเจ้าว่า ตั้งไว้คือ 200,000 กว่า แต่ว่ายอดที่ได้ 155,973 บาทกับ 5 สตางค์ ท่านผู้ชมเอ้ย ตั้งไว้สอง ได้ส่ำนี้ ถือว่าเกินคาดเนาะ มีคนมากดโป้ให้ กดไลค์ให้เกือบ 4,000 กว่า คนกดแชร์ก็หลาย และคนมาคอมเมนต์ก็หลาย หลังจากนั้นมาฟังเบิ่งว่าคำคิดคำเห็นของบรรดา FC แฟนคลับ เห็นยอดเงินทำบุญครั้งนี้แล้ว เขามีคำคิดคำเห็นแนวใด เดี๋ยวไปฟังกันเลย สาธุ ว่าซั่น ขอให้บุญกุศลหนุนนำทุกท่านตลอดไปครับ ว่าซั่นเด้ สาธุ ว่าซั่นเด้ อนุโมทนาบุญนำเด้อจ้า ว่าซั่น สุดยอดมากๆ เลยค่ะ ว่าซั่นเด้ อนุโมทนาบุญสาธุด้วยนะคะ แม่ดีใจและภูมิใจ ที่ได้เป็นส่วนหนึ่งของการทำบุญในครั้งนี้ มาผู้นี้มาเนี่ย อนุโมทนาบุญนำเด้อ สาธุเด้อ สาธุ ว่าซั่น ส่วนใหญ่ก็สิว่าสาธุ สาธิทั้งหมดเนาะ สาธุนำเด้อลูก จิตใจดีงามแท้ ขอให้เจริญรุ่งเรืองขึ้นไปเรื่อยๆ มาบัดนี้เอาตึ้มสองสามซะเนาะ สองสาม อนุโมทนาบุญ ร่วมบุญด้วยนะครับ รวยไปตลอดปี ตลอดไปเด้อ ว่าซั่น อนุโมทนาบุญสาธุ ส่วนใหญ่แล้วจะว่าสาธุและพร้อมที่จะร่วมส่งกำลังแฮงใจ บางคนบ่มีเงินบ่มีคำก็ส่งคำเว้าคำว่าอนุโมทนาบุญนำกัน อันนี้คือการสร้างบุญสร้างกุศลร่วมกันระหว่างน้องอ๊ะอายกับน้องคอปเตอร์ ที่ก้าวมาอยู่ชายคาของวงเสียงวิหกนำกัน ก็มันเป็นการเริ่มต้นที่ดี ศิลปินสองคนนี้เข้ามาแล้วก็สร้างปรากฏการณ์ฮือฮาให้บรรดาเอฟซีแฟนคลับตลอด บ่ว่าจะเป็นเอฟซีของน้องคอปเตอร์มาอยู่เสียงวิหคก็ใจดี จิตใจงดงาม บ่สร้างปัญหาให้คือกับสองวงเก่า เพราะฉะนั้นแล้วข้อยคิดว่าการที่น้องคอปเตอร์มาอยู่วงเสียงวิหค อาจจะเป็นหม่องสุดท้าย อาจจะเป็นบ่อนที่เหมาะสมกับน้องคอปเตอร์แหละ อันนี้คือการเคลื่อนไหวครั้งล่าสุดน้องคอปเตอร์กับน้องอ๊ะอาย ท่านผู้ชมเนาะ บ่คิดบ่ฝันว่าบรรดาเอฟซีแฟนคลับของเสียงวิหค แล้วก็ของสองศิลปินคนดังนี่จะช่วยเหลือกันผลักดันเนาะ จนให้ยอดเงินการกุศลครั้งนี้เกือบทะลุแตะ และข้อยคิดว่านะ ทางด้านหน่วยกู้ภัย ทางด้านรถกู้ภัยของเขาก็จะมีทุนสำรองของเขาอยู่แล้ว บ่แม่นว่าเขาตั้งไว้ว่างบ 200,000 จะต้องให้มันได้ 200,000 เลย บ่ เขาบ่ได้ขอนำกลุ่มกลุ่มเดียวเนาะ เขาเสนอไปหลายๆ กลุ่ม หลายๆ องค์การ หลายๆ ห้องการ แต่ว่าเสียงวิหคสามารถเฮ็ดได้ยอดส่ำนี้นะ ถือว่าสามารถแบ่งเบาภาระให้กับทั้งหน่วยกู้ภัยกลุ่มนี้ อำเภอกู่แก้วนี่ได้หลายที่สุดท่านผู้ชม เผลอๆ นี่จะครบแล้ว เสียงวิหคสามารถเฮ็ดได้ส่ำนี้ ไปบวกใส่กับเงินต้นที่เขาเจ้ามีโฮมกันแล้ว แน่นอนต้องสามารถไปซื้ออุปกรณ์การแพทย์ได้เป็นแท้แน่นอน อันนี้คือปรากฏการณ์อันใหม่ท่านผู้ชมเด้อ ไลฟ์สดค่ำคืนเดียว ยอดปาไปเกือบทะลุ 200,000 กว่าตามเป้า ต้องขอชมเชยเนาะ เอฟซีแฟนคลับของน้องอ๊ะอายและก็น้องคอปเตอร์ แล้วก็เอฟซีของเสียงวิหค เอฟซีของนางเอกพระเอก หลายคนของเสียงวิหค ที่พวกเจ้ามีจิตใจใส่ศรัทธาและมักทำบุญ และพร้อมที่จะสร้างบุญสร้างกุศลร่วมกับอ๊ะอาย และก็ร่วมกับน้องคอปเตอร์ คันถ้ากรณีมันบ่มีคนดังสองคนนี้ เอฟซีแฟนคลับก็คงบ่โอนมาให้หลายปานนี้ มีแต่อาจจะน้อย แต่อันนี้ข้อยเชื่อว่ายอดส่วนหลายต้องมาจากเอฟซีแฟนคลับของศิลปินสองคนนี้แน่นอน บ่ว่าจะเป็นคอปเตอร์ อ๊ะอาย แล้วก็แพรวธิดา เพราะฉะนั้นความดีความงามครั้งนี้ก็ปฏิเสธบ่ได้ว่าต้องยกยอปอปั้นสองสามคนนี้ และที่สำคัญที่สุดเนาะ ต้องขอขอบอกขอบใจที่บอสณุ บอสนก ที่มีจิตใจเนาะ มักทำบุญ จึงพาลูกๆ พาหลานๆ พาลูกๆ เต้าๆ พากันเฮ็ดแต่ความดี จนได้ยอดมาฮอดปานนี้ และก็ส่งมอบให้ ก็คิดว่าเนาะ มันจะมีประสิทธิภาพในการไปช่วยเหลือคนเจ็บเนาะ ช่วยเหลือในเวียกงานฉุกเฉิน ขอให้ทุกคนอยู่รอดปลอดภัย อย่าสู่เจ็บ อย่าสู่ไข้ อย่าสู่ป่วยเนาะ คิดสิ่งใดให้ได้สิ่งนั้น สุขภาพแข็งแรง ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี